蛋蛋有牛肉㗎。場主成功同疑犯取得快食啦！疑犯態度狂妄囂張。作查詢做咩啃親啊？竟然肯物歸原主，不過唔收好過收。快啲蛋蛋有牛肉啊！快啲食啦！佢橫行霸道。快食啦！啲牛肉嚟㗎，大大啲牛肉啊！咩料啊？我先有洋葱啊！